오랜만에 외출을 하는 부부. 어디 좋은 곳을 가려는지 차까지 타고 나서는데 나무시로 갑니다. 뗄감이요, 뗄감. 장작을 한겨울째를 많이 떼고 봄가을엔 조금씩 떼는 것과 계산하면 한 6개월 이상, 7, 8개월 정도 불 뗀다고 생각하면 돼요. 문 밖을 나서면 단풍잎이 고우니 땔감 가지러 가는 길은 단풍놀이 대신이다. 저 유난히 빨간 거 있잖아요. 그 가치가 벌써 새 먹었네. 끊겨요. 그거. 오케이. 가치가 전기가 땔감 가지러 온 것을 잊은 채 홍시에 눈이 팔린 부부. 우와. 까치가 아주 잽싸게 알아요. 나쁜 녀석. 까치가 만난 것은 가치가 네. 뭔지 알아. 금방 알아요. 어떻게 하는지. 눈먼 까치들이 남겨놓은 빨간 홍시들이 산적의 아내 앞에 줄을 섰다. 까치가 맛본 홍시니 그 맛이야 일품. 아내의 웃음소리가 끊이질 않는다. 입까지 호강하니 나들이가 따로 없다. 아직도 콩커풀 쓰인 채로 날마다 낭만을 먹고 사는 털보 산적과 호호 아내다. 대문 앞에 수북이 쌓인 땔감들을 수레에 옮겨 싣는 아내. 그리고는 입에 힘을 꽉 주고 수레를 나르는데 덩치 좋은 산적님은 어디 가신 걸까? 네, 이건 제 담당이에요. 우리 산적님 지금 술 담고 계셔서. 부엌을 차지하고 막걸리 담그기에 돌입한 산적님. 이게 지금 쌀 3kg거든요. 그 막걸리 원액으로 7리터 정도. 그러면 이제 막걸리 양으로 따지면 14리터 정도 나오죠. 밑에 증기로 이렇게 쌀을 쪄버리는 거예요. 그러면 꼬두밥이 만들어져요. 그 이제 장작을 나르는 아내와 불 앞을 지키는 산적. 뭔가 바뀐 것 같다. 급기야 장작까지 패는 아내. 힘이 아니고 요령이에요. 산골살이 하면서 생긴 터득한 요령. 산적님 바쁘실 때는 불은 떼야 되고 안 되잖아요. 그래서 제가 하나 한 번 하다 보니까 이렇게 됐어요. 목마른 사람이 우물을 판다고 급할 때 한 번, 두 번 하다 보니 이제는 웬만한 장정들보다 더 장작을 잘 패는 아내. 제가 장작 패면 다들 놀래요. 힘도 없어 보이는 여자가 장작 팬다고.